你睇紧嘅系激金币 plus 三号频道。今日我哋教首布冷梭达咪咪啊，吓死人嘅普通话。咁我哋今日玩呢首歌咧，四个 chord 嘅啫，同阿 Jam 嗰首 All About You 一样嘅，同首 Wong Ho 都一样。其实可以教下呢首第一乐。OK， 嗱咁玩咩 chord 咧？就系 G。E minor C 同埋 D， 今日咧我想教個比較特別啲嘅撳法，好聽啲嘅。OK， 咁仲有段 solo 咧，好多嘢講咗呢首歌會。好，先教咗四個 chord， 簡單啲嘅先。OK， 咁我 G chord 點樣撳啊？可以睇翻我其他片都得。將食指放去呢個第五線第二格，中指放去第六線第三格，無名指放去第二線第三格，尾指都係。OK。咁然後咧，咁 E minor 點樣撳咧？今次咧玩下嘢啦，我哋將食用尾指、無名指咧都唔喐嘅呢個部分 keep 住佢，然後 E minor 撳落去啦。OK， 就將佢撳去第五線第二格同埋第四線第二格啦。呢、这個 E minor。好，然後 C 一樣啦 ，keep 住呢兩嚿嘢唔要。個 C 點撳啊？我哋撳食指撳去第四線第二格，無名指撳去第五線第三格。呢啲卡拉 chord 係靚啲嘅。OK， 咁就重複翻頭四個先，我第一個咯。第二个，第三个，啊 C 同 G 好似啊，争两格嘅啫 ，OK。好嘅，第四个 D 点样揿啊？都系 keep 住唔喐呢两个嘢，将食指放去第二线、第三线、第二格。OK， 如果可以学咧，可以学埋头先嗰个招嘅，喺 All About You 我教噶啦。好嘅，可以学呢、这、一个，咁啊加埋就咁喎 ，G、E、C、D。OK， 咁可以。試一次啦。掃方法咧都係用翻我之前教嗰個掃 chord 技巧，即係你可以睇翻相關影片試咗先，因為成首歌都會係用呢一個彈法嘅啫。